양파 부추김치 초간단하게 만들어 볼 테니까 지켜봐 주세요. 부추 300g에 폰마늘 2대하고 양파하고 홍고추 큰 거 1개면 되고 작은 거는 2개 필요합니다. 고운 고춧가루, 고춧가루 통깨하고 멸치 액젓하고 올리고당 1스푼 있으면 됩니다. 깨끗하게 세척한 부추 300g 넣어주세요. 폰마늘 2개 송송 썰어줍니다. 폰마늘 썰은 걸 부추에 다 넣어줄게요. 경상도에서는 요걸 전구지라고 합니다. 양파 중간 크기 1개 썰어줄게요. 썰은 양파 바로 넣어줍니다. 홍고추 2개 송송 썰어줍니다. 홍고추 썰은 거 다 넣어줄게요. 멸치 액젓을 부어줍니다. 처음부터 너무 많이 붓지 말고 넣어가면서 간 조절해줍니다. 설탕 대신에 올리고당 1스푼만 딱 넣어줄게요. 고운 고춧가루 1스푼 살 뿌려줍니다. 고춧가루 2스푼 넣어줄게요. 통깨 좀 넣어줍니다. 털어가면서 묻혀주세요. 부추는 청열작용을 하고 피도 맑게 하면서 알리신 성분이 많아서 마늘 대신에 저는 폰마늘을 썼습니다. 마늘 같은 거 안 넣어도 됩니다. 알리신이 굉장히 많기 때문에. 털어가면서 잘 묻혀주세요. 이렇게 묻혀서 중간에 맛을 보시고 조금 싱겁다 싶으면 액젓을 조금 더 넣으시면 됩니다. 털어가면서 살살살살 묻혀주세요. 자, 부산아지 매표 양파 부추김치 완성입니다.